องทุกท่านทุกคน ตี้ทำหื้อเกิดสิ่งตี้เป๋นประโยชน์พร้อมๆ กั๋นในเวลาเดียวกั๋น ก็คือได้นำสารธรรมเนาะ ซึ่งเป๋นปกิณกธรรม สารธรรมต่างๆ ตี้บรรดาครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวได้นำมาเป๋นบรรณาการ เป๋นธรรมบรรณาการ มาแบ่งปั๋น มาบอกกล่าวหื้อกับศรัทธาญาติโยมผ่านตางเครือข่ายคลื่นสีขาว ทุกวันจันทร์เถิงวันศุกร์เนาะ ศรัทธาญาติโยม 15 เถิง 17 นาฬิกา วันนี้อาตมาภาพได้เข้ารายการจาก 15 นาฬิกาเถิง 16 นาฬิกา ต่อจาก 16 เถิง 17 นาฬิกานั้น ก็จะแบ่งปั๋นเวลาหื้อกับครูบาอาจ๋ารย์ ท่านผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ท่านพระครูสิริธรรมบัณฑิต จะได้เข้ารายการต่อจากอาตมาเนาะ ก็ถือว่าเป๋นรายการในช่วงเดียวกั๋น ช่วงต้นชั่วโมงนี้ ชั่วโมงแรกเป๋นของอาตมาภาพได้ปบปะกับศรัทธาญาติโยม ชั่วโมงตี้สองจะเป๋นครูบาอาจ๋ารย์ของอาตมาตี้เข้ารายการต่อจากอาตมา ก็ต้องกราบขอบคุณครูบาอาจ๋ารย์ ท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านพระครูสิริธรรมบัณฑิต ซึ่งปกติแล้ว โอ้ งานบริหารการศึกษาก็นักหนาพอสมควรแล้วศรัทธา แล้วปายบ่ปอก็ยังได้เป๋นครูบาอาจ๋ารย์ ได้บรรยายเนาะ ได้ดูแลนิสิตนักศึกษาในมหาวิทยาลัย วิทยาลัยสงฆ์นครลำปาง หลายภาควิชาตวยกั๋น ก็สอนตวยว่าอั้นเต๊อะ ศรัทธาญาติโยม นอกจากบริหารแล้วยังต้องมาสอน ยังต้องทำกิจกรรมอย่างอื่นของคณะสงฆ์ตวย เป๋นพระสงฆ์เผยแผ่ของจังหวัดลำปาง ในเครือข่ายพระเผยแผ่จังหวัดลำปางตวย ก็หาเวลามาจัดรายการตวยกั๋นเนาะ ก็พอดีว่าได้มีเวลาช่วงนี้ตี้ออกอากาศไปตางเครือข่ายคลื่นสีขาว ก็ได้แจ้งหื้อกับท่านอาจ๋ารย์ได้รับทราบ ท่านอาจ๋ารย์ก็ยินดีรับเป๋นภาระธุระในการจัดรายการร่วมกับอาตมา แต่เดิมทีนั้นใจ๊วิธีสัมภาษณ์ แต่ต๋อนนี้นั้นตางน้องๆ ช่างเทคนิคของสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง น้องแอม พัชริยา ฟองจันตา น้องนัท สถาพร สุตาคำ ได้บริการนำเทคโนโลยีสมัยใหม่เนาะ เป๋นแอป เป๋นอะหยังของเปิ้นก็บ่ฮู้ แอปนะ ศรัทธาญาติโยม เป๋นแอปออกอากาศ แอปจัดรายการนะ บ่ใจ้แอ๊บนะ ถ้าแอ๊บเป๋นแอ๊บอันป๋า แอ๊บอี่หวกนี่แหมอย่างเนาะ นี่เป๋นแอป เป๋นแอป โหลดแอปเข้ามา แล้วก็สามารถมีโน้ตบุ๊กเครื่องเดียวก็ใจ๊ได้แล้วศรัทธา โน้ตบุ๊กเครื่องเดียวก็สามารถจัดรายการได้เลย ก็ทำแอปหื้อกับตางครูบาอาจ๋ารย์เนาะ อย่างท่าน ผอ. วิทยาลัยสงฆ์นครลำปางใจ๊อยู่ก็จะเป๋นแอปตั๋วนึ่ง ซึ่งควบคุมโดยทีมงานช่างเทคนิคของสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง อย่างตี้อาตมากล่าวนามไป น้องแอม พัชริยา ฟองจันตา และน้องนัท สถาพร สุตาคำ ละอ่อนสองคนนี้เนาะ ลูกหลานสองคนนี้ก็เป๋น คนแรกน้องแอมนั้นเปิ้นเป๋นเจ้าหน้าที่ของสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง เป๋นอาจ๋ารย์ประจ๋ำภาควิชาตวย แล้วก็ต๋อนนี้ฮับงานในเรื่องของก๋านมาดูแลโครงก๋าน โครงก๋านตี้จะขยายโอกาสเปิดระดับปริญญาโทเนาะ ในภาควิชารัฐศาสตร์ น้องแอมเปิ้นก็ได้เข้าไปมีบทบาทในเรื่องของก๋านขับเคลื่อนโครงก๋าน ก็เลยจากหน้าตี้ประชาสัมพันธ์ และก็ดูแลสถานีวิทยุต้องขยับไปรับผิดชอบงานเพิ่มขึ้น แต่ก็ยังมีเวลาเนาะ แทรกเวลามาดูแลผ่อกอยในก๋านออกอากาศของตางสถานีเกือบจะทุกชั่วโมงศรัทธา ต้นชั่วโมงก็ต้องเข้ามาลิงก์สัญญาณต๋ามตี้ครูบาอาจ๋ารย์แต่ละรูปจัดรายก๋าน เป๋นก๋านอำนวยความสะดวกหื้อนักจัดรายก๋านตังหลาย ซึ่งในขณะนี้ตี้ลำปางก็มีหลายต้านตวยกั๋นเข้ามาจัดรายก๋านตวยกั๋น ก็ได้รับความสะดวกจากเด็กๆ ละอ่อนหมู่เนี้ย ศรัทธาญาติโยมจ้วยกั๋นเนาะ ก็ได้ปรารภกั๋นว่า เออ วันหน้าวันต๋านั้นเนาะ ก็จะมีก๋องทุนสักก๋องทุนนึ่งมาจ้วยลูกหลาน ในเรื่องของก๋านเป๋นค่าใจ๊จ่าย ค่าน้ำมูกน้ำมันอะหยังหื้อละอ่อนเขาพ่องอี้เนาะ เป๋นจาใด อี่แม่มันบ่ออกกาตางปุ้น สถานีบ่ดีสักตี้ อ๋อ บ่ดีสักตี้ ตะกี้เปิดไปในคลื่นสีขาวดังอยู่นะ อี่แม่ แล้วมันดังกำเดียวมันดับ มันหายไปอ่ะ อ๋อ เดี๋ยวท่านอาจ๋ารย์ อี่แม่อันมีเบอร์โทรท่านพระครูอภิวัตรก่อ มีเจ้า ตี้ปุ้นน่ะ มีตะล่าง ปุ้นแม่นอนบนเฮือนแพ่ เออ นั่นยังได้ดีนั่น แม่ ท่านอาจ๋ารย์เปิ้นเดินทางอยู่ เปิ้นเดินทางอยู่ เปิ้นมอนิเตอร์เนาะ เดี๋ยวหื้อเปิ้นเช็คเนาะ เดี๋ยวหื้อเปิ้นเช็ค อ่ะ น้องแอม น้องแอม พัชริยา ฟองจันตา ถ้าฟังอยู่ตี้ลำปาง เช็คท่านพระครูอภิวัฒน์ หื้อท่านอาจ๋ารย์กำเนาะ บอกว่าสถานีตังเจียงใหม่มันหลุดไปเนาะ เจริญปอน อี่แม่จากไหนเอ่ย เออ นั่นก่ะ อี่แม่ อันแจ้งบ่าเดี่ยวนี้ อัน อี่แม่เบอร์โทร มีเบอร์โทรท่านพระครูอภิวัฒน์ก่อ มีก่ะ เออ อี่แม่แจ้งท่านอาจ๋ารย์ แล้วต๋อนนี้เปิ้นเดินทางอยู่นะ เปิ้นจะได้เกาะสัญญาณ ต๋อนนี้เฮาติดต่อเปิ้นบ่ได้ เพราะว่าเฮากำลังอยู่ในรายก๋านอยู่เนาะแม่ แม่เช็คหื้อเฮากำเนาะ ถ้าดีแล้ว ถ้าดีแล้วเช็คบอกกำ สาธุ เจริญปอนแม่ จ้า จ้า เออ เอ้า น้องแอม พัชริยา ฟองจันตา ถ้าลูกมอนิเตอร์อยู่เนาะ ถ้าฟังอยู่ก็เช็คไปตี้ท่านพระครูกำว่า เอิ้น สถานีตังเจียงใหม่เปิ้นบอกว่าสัญญาณมันหลุดไปเนาะ โอ้ แม่ยายพรก็มาแหมเนาะ เออ เดี๋ยวจะปิดโทรศัพท์หนีก่อนเนาะ แม่ยายพรกำลังหื้อเขาเช็คอยู่เนาะ เออ ดังก่ะ เอาดังแล้วก่ะ โอ้ กำเดียว 104 ไงนะ เออ ดีแล้วเนาะ เออ 104 ถ้าจะดีพร้อมกั๋นละ เอาละ ฮะ อ๋อ ดีแล้ว อ๋อ 104 ปกติดีเนาะ เจ้า อ๋อ ตังเมืองฝาง ตะกี้แม่เปิ้นเช็คมาบ่ได้ยิน แล้วก็ตังอัน เมืองฝางฝนตกมาก็ไปก่ะ โอ้ละ โอ้ แซวคนเมืองฝาง เดี๋ยวเปิ้นเดียดหัวนะ เดี๋ยวมาตกมาเดี๋ยวเนี่ย ตังอัน ตังสันป่าตองก็เหมือนกั๋นนะ สันป่าตองเนี่ยก็ถ้าจะอันสัญญาณดับไป เดี๋ยวอาจ๋ารย์เปิ้นจะเช็คเอง อี่แม่เปิ้นมอนิเตอร์ฟังอยู่เนาะ โอเค โทรไปหาตุ๊ลุงเรื่องฝนตกนะ อ๋อ เจ้า เจ้า เปิ้นเช็คมาอยู่ก๋างตางนั่นแหละ อ๋อ เจ้า เจ้า อันตะอี้ก่อนนะ ยายพรจัดรายก๋านก่อนเนาะ เจ้า เจ้า รายงานฟังได้ก่ะ เจ้า โอเค เอา ได้ละเนาะ เอาละ อ่ะ ได้เป๋นบางสถานีก็ยังแควนพ่องละเนาะ 104 โอเค 104 โอเคเนาะ สถานีอื่นก็ว่ากั๋นไปต๋ามนั้นเนาะ ถ้าเปิ้นบ่ได้ยินเปิ้นก็เดือดอย่างเอี้ย ศรัทธาญาติโยมเป๋นธรรมดาเนาะ ศรัทธาญาติโยมเปิ้นติดต๋ามฟังอยู่ เป๋นยามไปในตั๋วนะ ถ้าเสียงตะใดบ่ดี เสียงมันขาดตกบกพร่องจะใด เปิ้นก็โทรมาบอก ก็ต้องขอบคุณเนาะ ขอบคุณอี่แม่อี่ป้าปู่ต๋าน้าลุงตังหลายตี้จ้วยกั๋นจัดรายก๋านตวยกั๋น ถือว่าได้จัดรายก๋านตวยกั๋นไปเนาะ ตังอู้เถิงสถานีตะกี้ก็ โอ้ ดีใจ๋ ปี้น้องตังปุ้นเนาะ ปี้เพียรศรีปทุมธา วันตี้ 8 จะขึ้นไปจ้วยงานเนาะ จะไปจ้วยมุงหลังคา มุงหลังคา มุงหลังคาผามตี้อันวัดเหล่ามณฑาเนาะ วันตี้ 8 บอกป้อผู้ใหญ่มาฮับจิม เจริญปอน อี่แม่ดีแล้วยัง เจ้า ดีแล้วเจ้า กราบไหว้สาเจ้า เออ ดีแล้ว ขอบคุณแม่เนาะ เอา ฟังกั๋นต่อเนาะ ดีแล้ว เหมือนกั๋นนะเจ้า อ๋อ ดีแล้วเนาะ กำลังฟังดีๆ อยู่ เห็นท่านอู้กั๋นเดียว โห หยุดไป อ๋อ เจ้า เจ้า เอาเนาะ มอนิเตอร์แล้วเนาะ สาธุเนาะแม่เนาะ ขอบคุณแม่เจ้า ขอบคุณแม่เจ้า เอ้า เจริญปอน ดีแล้วกา ได้ยินแล้วเจ้า ได้ยินแล้วเจ้า โอเค ขอบคุณ ขอบคุณ เรียบร้อยเนาะ ปอนแล้วเนาะ โทรศัพท์ ขอบคุณอี่แม่ ขอบคุณเจ้า โอ้ สุดยอด สุดยอด ขอบคุณเจ้า เอาละเนาะ ใผตี้บ่ได้โทรกำเตื้อก็ยั้งก่อน เดี๋ยวอู้บ่ออก ฮับโทรศัพท์อย่างเดียว ศรัทธาญาติโยม วันนี้ เรื่องของวันนี้ไปเลย วันนี้อาตมาภาพและครูบาอาจ๋ารย์เนาะ ในเครือข่ายคลื่นสีขาว ก็มีท่านพระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง แล้วก็คณะศรัทธาเครือข่ายคลื่นสีขาว ครอบครัวคลื่นสีขาวก็มาเป๋นตั๋วแทน ปี้น้องหมู่เฮาคลื่นสีขาวทั้งหมดทั้งมวลเนาะ มาร่วมมุทิตา สักการะมุทิตา วันอายุวัฒนมงคลของท่านพระครูปรัตน์ณัฐพงศ์ เจ้าอาวาสวัดดอนจั่น บ้านป่าจั่น ซึ่งเป๋นบ้านเกิดของท่านพระครูอภิวัฒนวิกรม แล้วก็เป๋นวัดวาตี้ท่านอาจ๋ารย์ได้มาร่วมพัฒนากับตังเจ้าหัววัดกับศรัทธาญาติโยมมาโดยตลอดเนาะ ซึ่งวันนี้เจ้าอาวาสเปิ้นเป๋นวันครบรอบ เป๋นวันอายุวัฒนมงคลเปิ้นตวย แล้วก็ศรัทธาญาติโยมเปิ้นจะมีก๋านห่มผ้าพระธาตุนะ ตี้วัดดอนจั่น ตังครูบาอาจ๋ารย์ได้ประกาศไปตังสถานีวิทยุ อันอาตมาก็มาเช็คผ่อเวลาของตั๋วเก่า โอ้ พอจะมีเวลาไปร่วมมุทิตาสักการะงานของครูบาอาจ๋ารย์ ก็ได้เดินทางมากับ น้องๆ กับญาติปี้น้องตี้จากลำปางกั๋นมา มาร่วมงานตั้งแต่เจ๊าแล้วศรัทธา ต๋อนนี้พิธีก๋านต่างๆ ก็สำเร็จเสร็จสิ้นไปเรียบร้อย วันนี้ก็อนุโมทนาบุญกับศรัทธาญาติโยมทุกท่านทุกคนเนาะ ตี้มาจ้วยงานครูบาอาจ๋ารย์ท่านพระครูปลัดณัฐพงษ์ เอา ก็มากั๋นนักกั๋นหลาย ปี้น้องตางเจียงใหม่นี่หลายคณะ ศรัทธาญาติโยม คณะของแม่ครูธนวรรณเนาะ แม่ครูธนวรรณก็ปาจ้างฟ้อน หมู่จ้างฟ้อนของเปิ้นมาตวย แล้วก็แม่ครูธนวรรณเปิ้นสอนฝึกสอนละอ่อนจ้างฟ้อนของโรงเรียนวัดดอนจั่นนี่ตวย ก็ได้มาฟ้อนต้อนรับครูบาอาจ๋ารย์ แล้วก็ศรัทธาญาติโยมตี้มาร่วมงาน ตางสันป่าตอง ตางแม่ริมเนาะ ตางปี้น้องตางแม่ริม ปี้น้องตางบ้านสันป่าตองเนาะ ด้านบ้านสันป่าตองแม่ริม เปิ้นก็มากั๋น น้องพนิตากับคณะเปิ้น ปี้น้องตางดอยหล่อก็มีโยมแม่จันทร์เรือนใส แม่เดือนเพ็ญเนาะ กับคณะตี้ติดต๋ามครูบาอาจ๋ารย์มา ส่วนใหญ่ก็จะมีคณะจากปี้น้องตางวังเหนือ แม่หลวง แม่แก้วเนาะ แม่แก้ววังเหนือก็มา โอ้ หื้อหลานขับรถมาส่ง ได้มาปบมาปะกั๋นเนาะ แม่แก้ว โยมแม่อ๋อยจ๊ะ ตะกี้โยมแม่อ๋อย อันนี้ถ้าบ่ได้ยินเปิ้นอยู่เวียงป่าเป้า ฝากปัจจัยกับแม่เทียมจันทร์มา ก็หลายท่านด้วยกั๋นตี้เดินทางมาจากต่างจังหวัด แล้วก็ตางเวียงป่าเป้าเฮาไปปะไปปบกั๋นตี้วัดดอนจั่น ตะกี้ก็ได้ทักทายอู้จ๋าปราศรัยกั๋น จากนั้นก็ได้เดินทางมาร่วมงานกับครูบาอาจ๋ารย์ตี้มาดูงานศรัทธา แต่จริงๆ แล้ววันนี้ได้ อย่างตี้อาตมาได้อู้ไปว่าจะมีก๋านอัญเชิญพระพุทธรูปพระประธานของศาลาก๋านประเรียนตี้วัดทุ่งเศรษฐีขึ้นประดิษฐานตี้แท่นของประดิษฐานของพระพุทธรูปเนาะ ก็ปรากฏว่าตางโรงหล่อเปิ้นแจ้งมาว่าถ้าจะเอาก็ได้นึ่งวันนี้ แต่ว่ามันจะบ่เรียบร้อยในเรื่องของสี เพราะว่าช่วงก่อนนี้มันฝนตกตลอดนี่เนาะ เปิ้นก็บ่สามารถจะทำสีหื้อแห้งเร็วได้ ก็เลยก๋ายเป๋นว่า เออ บ่แล้วเตื้อวันนี้ นัดหมายกั๋นใหม่เนาะ ศรัทธาญาติโยม เป๋นวันตี้ 9 แต่วันนี้ไปดูงานตี้วัดทุ่งเศรษฐีก็เสร็จไป ก็เหลือยังแหมสักปัก สักประมาณสัก 5 เปอร์เซ็นต์ ศรัทธาญาติโยม ก็คงจะวันตี้ 13 นี้ก็เรียบร้อยหมดเนาะ วันตี้ 13 ตุลานี้จะเป๋นงานฉลองสมโภช ฉลองสมโภชศาลาก๋านประเรียน ปุรานิธิอนุสรณ์เนาะ ครอบครัวของคุณโยมปุรานิธิ ครอบครัวปุรานิธิเปิ้นเป๋นเจ้าภาพ ร่วมกับศรัทธาญาติโยมได้สร้างขึ้น แล้วก็เปิ้นจะเอากฐินมาทอดถวายตวย วันตี้ 13 ตี้จะเถิงนี้ก็เจริญพร กราบนมัสการไปหาครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ ถ้ามีโอกาสมีเวลาบ่ติดหยัง บ่ติดกฐินตี้วัดของต้านเนาะ ก็กราบนิมนต์ได้มาร่วมงานกั๋นในนามของเครือข่ายคลื่นสีขาว เพราะว่างานตี้สำเร็จลงไปก็ด้วยพลังของเครือข่ายคลื่นสีขาวตี้เฮาได้ร่วมด้วยช่วยกั๋น กราบนิมนต์ครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะครับเนาะ แล้วก็ศรัทธาญาติโยมเจริญพร ใผอยู่บ่ปอไก๋ ใผอยากจะมาร่วมบุญตวยกั๋น เฮาได้ฮ่ายฮอมเปิ้นตั้งแต่แรกมาละ ตั้งแต่เปิ้นวางศิลาฤกษ์ก็ได้ไปจ้วยกั๋น ศรัทธาญาติโยม เปิ้นประกาศออกตางสถานีวิทยุ เปิ้นทำนั้นทำนี้ เฮาก็ได้เป๋นเจ้าภาพร่วมกั๋น เป๋นเจ้าฟ้าใบระกาปันลม เป๋นดอกเป๋นดวง ตี้เอาประดับในอาคารอเนกประสงค์ศาลาก๋านประเรียนหั้น เฮาก็เป๋นเจ้าภาพร่วมกั๋น แม้กระทั่งประตู๋หน้าต่างอะหยังต่างๆ ก็มีคนมาเป๋นเจ้าภาพร่วมกั๋นหลายท่านหลายคนเนาะ เฮาก็มาตานตวยกั๋นวันตี้ 13 เนาะ ก็ขอหื้อศรัทธาญาติโยมตี้ได้เป๋นเจ้าภาพตวยกั๋น ได้ร่วมมือร่วมใจ๋ร่วมแรงกั๋น มาร่วมบุญตวยกั๋นอีกครั้งนึ่ง และศรัทธาปี้น้องอี่ป้ออี่แม่ตังหลาย วันนี้เนาะ ก็อยากจะนำเรื่องราวดีๆ เรื่องนึ่งมาฝากกับศรัทธาญาติโยม เนื่องจากว่าช่วงตี้ผ่านมาได้ไปปบปะกับคนกลุ่มนึ่งเนาะ ซึ่งมีปัญหาเกี่ยวกับเรื่องของก๋าน ถูกจับถูกยับ ถูกจับถูกยับ โดยก็ได้ไปอบรมเนาะกับครูบาอาจ๋ารย์ ก็ได้สอบถามเขาเนาะ ส่วนใหญ่คนตี้เป๋นวัยรุ่น เยาวชนในช่วงนี้มีปัญหาเรื่องยาเสพติด โดนยับโดนจับกั๋นหลาย หลายคนศรัทธาญาติโยม บางคนก็เสียอนาคตไปเลย คนส่วนใหญ่ ละอ่อนส่วนใหญ่ บ่มีคนผิดสักคนศรัทธา ไปถามบ่ได้ก็ เออ มันอู้ก็มีเหตุผลนะ ผมถามว่าเพราะหยังเถิงโดนจับ เพราะหยังเถิงได้มาศูนย์กักกั๋นของเยาวชนตี้นี่ คือละอ่อนตี้อายุบ่เถิงเนี่ยศรัทธา ยังบ่ติดคุกเตื้อ ติด ปอศาลเยาวชนเปิ้นพิพากษา เปิ้นตัดสินแล้วก็เอาไปศูนย์เนาะ ไปศูนย์ของตี้เยาวชนเขาอยู่นั้น ก็ได้ไปอู้ไปจ๋า ไปอบรมธรรมะหื้อเขานั้นนะ นะ วิธีก๋านอบรมของแต่ละคนก็อาจจะบ่เหมือนกั๋น บางคนก็เอาธรรมะไปอู้ไปสอนมันเลย แต่อาตมาไปมีเวลาไปซักถาม ได้ไปนั่งอู้นั่งจ๋ากับละอ่อน ก็ได้ถามเถิงว่า เออ เพราะหยังเถิงได้หลงผิดมา อู้ ดูหน้าต๋าหน่วยก้านนี่เป๋นคนตี้มีบุคลิกลักษณะท่าทางนี่เป๋นคนดีคนงามนะ จะได้ว่าได้มาหลงผิดอย่างอี้ เป๋นเพราะอะหยังกา ถาม 10 คน ได้ข้อมูลตี้เกือบจะเหมือนกั๋นทั้ง 10 คนศรัทธา บอกว่าเปื้อนจักจุง มันมีใผไปเยียะคนเดียวสักคนนะ ถามบัดนี้มันก็ว่า บ่าก่อนผมบ่ใจ้ยุ่งครับอาจ๋ารย์ ผมเป๋นละอ่อนตี้ตั้งใจ๋เฮียน ผมเฮียนดี แล้วก็วันนั้นผมมีปัญหากับแฟนอี้นะ ผมมีปัญหากับแฟน ทะเลาะกับแฟน แล้วเปื้อนมันจวนเอี้ย เปื้อนมันจวนไปเสพยา ผมก็เลยลองไปเสพตวยมันเอี้ย โอ้ อาจ๋ารย์ กำแรกเสพมันม่วน มันเพลิดเพลินอี้หว่า มันเพลิดเพลินม่วนไปม่วนมากำนี้ วันต่อมามันก็จวนไปแหม จวนไปแหม จ๋นสุดท้ายผมก็ติด ติดไปติดมา ผมก็ต้องไปเซาะสตางค์มาซื้อ บ่าเดี่ยวนี้มันบ่มีของฟรีแล้ว มันบ่จวน เพราะผมติด ผมก็ต้องไปซื้อมา ผมไปขอตังค์ป้อขอตังค์แม่ เปิ้นบ่หื้อเนาะ ผมก็บ่ฮู้จะใด เขาก็แนะนำว่าถ้าอยากจะกิ๋นฟรีนี้ ต้องเอาไปป่อยหื้อคนนั้นคนนี้ หมายความว่าต้องมาเป๋นป้อก๊าเอง เอาไปขายศรัทธา สุดท้ายผมก็โดนจับ ผมบ่ใจ้โดนนักท่านอาจ๋ารย์ แค่ 20 เม็ด 20 เม็ดก็ติดคุกได้แล้วศรัทธาญาติโยมเนาะ ถ้าเม็ดสองเม็ดนี่เปิ้นถือว่าเสพนะ แต่ว่าถ้าเกินนั้นไปก็คือผู้ค้าละ ผู้ตี้ทำหน้าตี้ก๊า ก็ต้องโดนจับโดนยับไป แต่ละอ่อนนี่ถ้าโดนยับไป ถ้าอายุบ่เถิง 20 เนี่ยศรัทธา บ่เถิง 18 เนาะ บ่าเดี่ยวนี้เนาะ เถิง 18 นี่เปิ้นก็เอาไปกักขังในศูนย์กักกั๋นของเยาวชนอี้เต๊อะนะ ไปถามก็ก๋ายเป๋นว่า เออ อันเป๋นเปื้อนมันตึงนั้นน่ะ มันบ่ผิดสักคนนะ มันเป๋นคนดีหมดอะ แต่ตี้มันหลงผิดไปนั้นเพราะเปื้อนมันศรัทธา มันก็เลย อาตมาก็มากึ๊ดว่า เออ จริงๆ แล้วเนาะ มันก็มีเหตุผลนะ กำว่าเปื้อนชักจวนเนี่ย มันบ่มีใผตี้โจ๊ะโละโจ๊ะโละ มันจะไปเยียะคนเดียวมันนะ ตั้งแต่แรกนี่ เอาง่ายๆ เอาอย่างเรื่องยาเสพติดเนี่ย อย่างเรื่องยาเสพติดเนี่ย คงบ่มีใผ คงบ่มีละอ่อนคนใดอะ โจ๊ะโละโจ๊ะโละมา มันจะไปเยียะคนเดียวมันเลยนี่นะ บ่มี มันจะต้องมี สมมุติว่าต่างคนต่างบ่เกยเสพ บ่เกยหยังกั๋นเตื้อเนี่ย มันต้องจวนกั๋น เออ ว่าลองผ่อบ่เอี้ย ไปลองผ่อบ่ อาหารบ่านั้นมีนะ อาหารบ่านั้นกิ๋นได้อะ มันก็ต้องมีคนจวน จวนกั๋นไปอย่างนั้น หรือว่าบางคนเนี่ย บ่าเดี่ยวนี้ คือกลุ่มตี้มันติดเนี่ย ศรัทธาญาติโยม มันต้องหาพรรคพวก หาเปื้อนฝูงตี้เขาเสพเขากิ๋นเนี่ย เพื่อจะเหมือนกับว่าเวลาหาพรรคพวกได้เนี่ย มันก็จะได้กิ๋นฟรีเนาะ ต่อไปมันก็จะได้กิ๋นฟรี มันก็เลยจะมีกลุ่มพวกนี้ ก็เลยได้มากึ๊ดอย่างอี้ว่า ศรัทธาญาติโยมตังหลาย ความจริงแล้วเรื่องนี้มันเป๋นเรื่องจริงตี้พระพุทธเจ้าพระองค์ได้ตรัสในเรื่องของมงคล 38 ประก๋านเนี่ย เรื่องนี้เป๋นเรื่องแรกเลยนะ เรื่องนี้เป๋นเรื่องแรกเลยว่าก๋านคบคนพาลนั้น ก๋านถ้าอยากจะหื้อชีวิตเป๋นมงคลเนี่ย ข้อตี้หนึ่งเนี่ย สิ่งตี้จะต้องทำเป๋นข้อแรกเลย ในประก๋านทั้งปวงนี่ ข้อแรกตี้จะต้องทำคือก๋านเสพคบกับคนดี ก๋านบ่คบคนพาล อเสวนาจะพาลานัง บัณฑิตานัญจะเสวนา คือข้อตี้หนึ่ง บ่คบคนพาล แล้วก็ข้อตี้สองนี่คือคบบัณฑิต ศรัทธา บ่คบคนพาล พระพุทธเจ้านี่เวลาพระองค์ได้ตรัสเรื่องหยัง พระองค์จะตรัสเป๋นคู่เสมอ อย่างเช่นว่า บ่หื้อฆ่าสัตว์ บ่หื้อฆ่าสัตว์ ศีลข้อตี้หนึ่ง บ่หื้อฆ่าสัตว์ ก็ต้องหื้อเจริญเมตตา มีเมตตากรุณาปราณีต่อสรรพสัตว์ทั้งหลาย บ่หื้อฆ่าสัตว์ นอกจากพระองค์จะห้ามเรื่องทำชั่วแล้ว พระองค์จะบอกว่า บ่แค่ว่าห้ามบ่หื้อทำชั่วยังบ่ปอ ถ้าบ่ทำชั่วแล้วคุณต้องทำความดี ถ้าบ่ทำชั่วแล้วอยู่เฉยๆ เนี่ย ศรัทธา มันมีโอกาสจะทำชั่วอีก บ่ทำชั่วแล้วต้องทำความดี อย่างข้อนี้ก็เหมือนกั๋น มงคลข้อแรกเนี่ย บ่คบคนพาล บ่คบคนพาลก็ต้อง ถ้าบ่คบคนพาลแล้วยังบ่ปอเตื้อ มันยังมีโอกาสจะไปคบแหมอยู่ บ่คบคนพาลต้องคบแต่บัณฑิต ต้องไปคบแต่บัณฑิต เพราะอะหยัง ศรัทธาญาติโยม เพราะว่าก๋านเสพคบหรือว่าก๋านคบหากับคนพาลเนี่ย มันมีโอกาส เพราะคนพาล กำว่าพาลนี่ ในความหมายตางภาษาบาลีเนาะ พาละนี่นะ พาลหรือว่าพาละเนี่ย แปลว่าอ่อน แปลว่าหนุ่ม แปลว่าหน่อมแน้ม อย่างละอ่อนเล็กๆ เนี่ย ตั๋วน้อยๆ อยู่เนี่ย โอ้ ยังบ่มีกำกึ๊ดกำอ่านเนี่ย สติปัญญายังบ่นักกำเตื้อเนี่ย เปิ้นว่าละอ่อนพาล ความจริงพาละในตี้นี้แปลว่ามีก๋ำลังน้อย มีก๋ำลังในตี้นี้ เป๋นก๋ำลังตางสติปัญญา เป๋นก๋ำลังตางร่างก๋ายตวยนะ แต่เปิ้นใจ๊กำว่าพาล ทีนี้พอพาละตั๋วนี้ พาลตั๋วนี้เอามาเป๋นกำตรงกั๋นข้ามกับบัณฑิต ก็คือคนพาล ก็คือคนตี้มัน อู้ง่ายๆ เป๋นคนตี้บ่ดี คนบ่ดีนี้มีลักษณะตี้บ่ดีจาใดพ่อง กึ๊ดก็บ่ดี ถ้าคนพาลนี่นะ กึ๊ดก็กึ๊ดบ่ดี ทำก็ทำบ่ดี นี่ มีอยู่สองอย่างนี่ติดตั๋วของเขาเลย คนพาลนี่ พอเขากึ๊ดบ่ดีแล้ว ศรัทธา ก๋านกระทำของเขาก็บ่ดี คนกลุ่มนี้ถ้ามันบ่ดีแล้ว มันก็จะจวนคนอื่นบ่ดีตวยมัน อย่างโจรเนี่ยก่ะ ศรัทธา อย่างโจรเนี่ย อย่างคนเป๋นลักเล็กขโมยน้อยเนี่ย ถ้าเขาเป๋นโจรเนี่ย คนกึ๊ดแบบโจรก็ต้องกึ๊ดตี้ว่าจะเอาทรัพย์สมบัติของผู้อื่น อันนี้คือความกึ๊ดของคนพาล ของคนพาล คนตี้เป๋นโจร คนเป๋นโจรมันก็บ่อยากจะเป๋นคนเดียวมัน เพราะมันมีเปื้อน มันจะง่อม มันก็ต้องจวนคนมาเป๋นโจรตวยมัน เพราะว่ามันก็ไปจวน โดยจวนเขาบอกว่า โอ้ เป๋นโจรมันสบายนะวะ คิงบ่ต้องเยียะก๋านหยังนัก อ่ะ อย่างตึงวันนี่คิงผ่อหาลอ วิธีลักเข้าไป โห เนี่ยจะได้เขาปิดกุญแจหมด มีวิธี อ่ะ ศรัทธา ถ้าคนเป๋นโจรมันก็จะสอนกั๋นอย่างเอี้ย คนพาลมันจะแนะนำแต่เรื่องตี้ผิดดู บ่ว่าเรื่องอะหยัง เรื่องยาเสพติดเนี่ย อย่างตี้อู้เถิงละอ่อนตี้ว่าตะกี้น่ะ ถามไปถามมามันว่าเปื้อนมันนะ อันน่ะ ความจริงถ้ามันเข้าใจ๋ ถ้ามันฮู้กำสอนตี้พระพุทธเจ้าเปิ้นสอนไว้ พระองค์ทรงสอนไว้ อย่าคบคนพาลเนี่ย เพราะคนพาล แต่งตั๋วเลี่ยมมาบนี่ฮะ บ่ต้องไปหาผิด มันจะได้พ่องว่า เออ คนนี้เป๋นคนพาล คนนี้เป๋นบัณฑิต เฮาจะสังเกตจาใด วิธีสังเกตคนพาลนี่นะ ก็สังเกตตี้ว่าเวลามันอู้หยังกับเฮาเนี่ย มันแนะนำเฮาไปตางตี้ดีกว่าตางตี้บ่ดีนะ ถ้ามันแนะนำ โอ้ แนะนำไปหื้อไปผิดศีลผิดธรรม ผิดศีลผิดธรรม ไปลักเล็กขโมยน้อยอย่างเอี้ย ไปฆ่าสัตว์ตัดชีวิต ไปจุหล่ายคนอื่น ไปผิดลูกผิดเมียคนอื่น ไปปาเฮาไปกิ๋นเหล้ากิ๋นยาอย่างอี้เป๋นต้น อันนี้แน่นอนแล้ว บ่ใจ้คนดีละ เป๋นคนพาล ก็อย่างตี้ละอ่อนเขาว่านะ เปื้อนผมจวน ก็ตั๋วยังบ่กึ๊ดผ่อ มันจวนไปตางดีหรือว่าตางฮ้าย ถ้ามันเป๋นคนตี้ โอ้ มีภูมิคุ้มกั๋นในตั๋ว ในต๋นตั๋วดี มันก็คงบ่เจื้อ ศรัทธา เออ ไปเต๊อะบะ หาอินดูป้อแม่หา เออ เฮากั๋วติดบะ ติดแล้วมันเลิกยาก เฮาหันเปื้อนฝูง เฮาหันคนตี้เขาติดยาเสพติด เอาไปเอามาเขาก็จะก๊านะบะ เออ คิงก็บ่ดี ไปยุ่งกับเขาก่ะ เนี่ย ถ้าเป๋นคนตี้มันมีภูมิคุ้มกั๋นดีก็จะบ่ไป ศรัทธา แต่คนบ่าเดี่ยวนี้อาตมามาผ่อแล้วภูมิคุ้มกั๋นตางชีวิตบ่ค่อยมี บ่ค่อยมีวัคซีนของตั๋วเก่า โดยเฉพาะละอ่อน ป้อแม่ทุกวันนี้นะ บ่อดทนในก๋านสอนลูกสอนหลาน บ่อดทนในก๋านสอนลูกสอนหลาน พอ โอ้ ลูกหลานบอกหยังมันบ่ฟัง เออ ป่อยมันเต๊อะ ชีวิตของมัน จ้างมัน เนี่ย ศรัทธา ถ้าเฮาจ้างมันอย่างอี้นะ สุดท้ายละอ่อนก็จะก๋ายเป๋นคนบ่ดีไปในตี้สุด เฮาแทนตี้ว่า โอ้ เลี้ยงลูกเลี้ยงเต้า เลี้ยงลูกเลี้ยงหลาน จะได้เปิ้งได้อิง เอาไปเอามา เอามาเป๋นศัตรู๋หื้อตั๋วเก่าเหีย โอ้ ถ้าเขา เอาง่ายๆ เต๊อะ ถ้าเขาติดยาเสพติดมานะ ละอ่อนตี้ติดยาเสพติดมาคนนึ่งนะ พฤติกรรมจะเปลี่ยนไปหมด ศรัทธา จากก๋านตี้เป๋นคนว่านอนสอนง่ายนะ ก็จะก๋ายเป๋นคนตี้ก้าวร้าว จากก๋านตี้เป๋นคนตี้บ่เกยโกหกป้อแม่ บ่เกยหลอกลวงป้อแม่ ก็จะเริ่มโกหกหลอกลวงป้อแม่ จากก๋านตี้เป๋นคนบ่ขี้ลักขี้จกมาก่อนเลย เอาตังค์ไว้ไหนก็หาย เอาซ่อนไว้จาใดก็หาย เอาไปเอามาบ่หาย แต่มันปล้นเอา ศรัทธา ขอตังค์ป้อแม่บ่ได้ มันก็ลู่ก็ฉกก็ชิงเอา บางคนเนาะ เป๋นแม่ย่าแม่ยายนี่อยู่กับหลาน โอ้ เลี้ยงหลานมาตั้งแต่น้อย ออมเปาะออมป๋อย ป้อเขาแม่เขาจะสั่งจะสอนก็บ่หื้อสั่งหื้อสอน ถ้าป้อแม่เฆี่ยนตี๋ลูกก็โกรธก็เกลียด เอาไปเอามาเลี้ยง เอาหลานมาเลี้ยงคนเดียว เลี้ยงคนเดียว ป้อแม่เขาก็ซัวะ เขาบ่ฮู้เยียะใดแล้วก็ซัวะหื้อต๋าหื้อยายเลี้ยง เอาไปเอามาต๋อนน้อยก็เลี้ยงได้อยู่ เลี้ยงแบบตวยใจ๋ ศรัทธา โอ้ อ้ายใค่ได้หยัง อี่น้องใค่ได้หยัง ไห้อยู่ประถมอยู่ ไห้เอาโทรศัพท์ โอ้ ใค่ได้โทรศัพท์อย่างใดอี่ล่า อี่วะ ของตั๋วนี้ใจ๊รุ่นกดจาใดก็มี ของหลาน ของลูกของหลานนี่ เอารุ่นใหม่หื้อเลย กดไหลเลี้ยๆ บางคน ศรัทธา ยิ่งมีตังค์นักก็ยิ่งประเคนหื้อลูกหื้อหลาน พอซื้อหยังหื้อลูกหื้อหลาน ลูกหลานมันก็ชอบหาเนาะ พอชอบอย่าง พอลูกหลานได้เล่นอย่างอั้นก็ฮักยาย แต่มันฮักบ่เมินละ ศรัทธา สุดท้ายเอาไปเอามามันก็เล่นเกมในโทรศัพท์หั้น เอาโทรศัพท์ไปเยียะอย่างอื่น แล้วในโทรศัพท์บ่าเดี่ยวนี้ โอ้ มีสะปะสะเปดเนาะ ศรัทธา ละอ่อนเล็กๆ น้อยๆ เนี่ย สิ่งตี้บ่ควรเฮียนฮู้ สิ่งตี้บ่ควรฮู้ บ่ควรหันเนี่ย บ่เถิงวัยของเขากำเตื้อ ก็ไปฮู้ไปหันหั้นเหียหมด อันนี้ก็คือปัญหาส่วนนึ่ง แล้วก็อีกส่วนนึ่งเนี่ย มันทำหื้ออย่างคนตี้ฮ่ำเฮียนเนาะ ละอ่อนตี้เฮียนหนังสืออยู่นะ ถ้าเขาไปเล่นโทรศัพท์เหียแล้ว สมาธิในก๋านเฮียนจะบ่ค่อยมีแล้ว ศรัทธา สมาธิในก๋านเฮียนจะบ่ค่อยมี กึ๊ดเถิงแต่โทรศัพท์ บางครั้งบางทีเนี่ย บางโรงเรียนเปิ้นห้ามเอาโทรศัพท์ไปเนี่ย เออ ละอ่อนก็เป๋นผิดเป๋นเถียงหยังกับคุณครู ทำมีปัญหา แล้วก็อย่างโทรศัพท์ โทรศัพท์นี่นะ ในแอปของโทรศัพท์มันมีหลายแอปหลายอย่าง ศรัทธา บ่ว่าจะเป๋นแอปตี้เล่นก๋านพนันก็ดี แอปตี้เป๋นก๋านเล่นเกมเล่นอย่างต่างๆ ก็ดี อันนี้คือสิ่งตี้เป๋นอันตรายกับลูกกับหลาน และตี้สำคัญมันใจ๊ตังค์เนาะ ตังค์เกี่ยวกับก๋านเติมเงินก้าอะหยังก้าเนี่ย ศรัทธา โดยเฉพาะถ้าเขาเล่นเกม ละอ่อนตี้ติดเกมบางคนเนี่ย บ่เอาเลยนะ ก๋านฮ่ำก๋านเฮียนจ๋นปอ จากคนตี้เฮียนเก่งนี่ โอ้ พอได้โทรศัพท์บอกว่า เฮียน ถ้าสอบได้ตี้ 1 ยายจะซื้อโทรศัพท์หื้อ พอซื้อโทรศัพท์หื้อ จากตี้ 1 ก๋ายเป๋นตี้ 10 ตี้ 20 ตี้โหล่ปู้น ศรัทธา เอาไปเอามาก๋ายเป๋นละอ่อนติดเกม ใผว่าหยังหื้อก็บ่ฟัง เป๋นคนตี้มีความรุนแรงตางอารมณ์ อย่างตี้ศรัทธาเกยหันก่อในข่าวต่างประเทศนั่น ละอ่อนตี้ติดเกมแล้วยายมันด่านะ มันเล่นเกมเกี่ยวกับก๋านฆ่า เป๋นนักฆ่า ศรัทธา นักฆ่านี้จะฆ่าคนได้จาใดโดยมือเปล่านี้ วิธีก๋านฆ่าคนตี้มีอันก๋ำลังแข็งแรงกว่าเฮานี้จาใด นายเกมมันสอนเนาะ มันสอน วันนั้นก็พอดีมันเล่นเกมอยู่ แล้วก็ยายก็ไปด่าไปว่ามัน ยายก็ด่าก็จะตบจะตี๋มัน เอ้า ไอ้หมอนี้ขึ้นล็อกคอเลยดู ศรัทธา ล็อกคอแม่ยายจั๊กลงมา แล้วก็เน่นขำปื้นหั้น คนก็ หมอตี้ถ่ายคลิปก็ถ่ายไป ไอ้นี้ก็กดคอยายลง ยายเอาเกิบเข้าบุบเข้าตี๋ มันก็บ่สนใจ๋ มันล็อกคออยู่อย่างอั้น ศรัทธา เอาไปเอามาจ๋นยายหมดลมแล้วก็ต๋ายไป ขำมือมันเลยนะ อันนี้คือสิ่งตี้ศรัทธาลองผ่อเต๊อะ มันเป๋นเรื่องอะหยัง เป๋นเรื่องของก๋านอเสวนาจะพาลานังนะ คบคนพาล ศรัทธา คนพาลนี่มีมาในรูปแบบหลายๆ อย่าง อย่างบ่าเดี่ยวนี้ อย่างคนใค่ว่าคนพาลนี่ จะผ่อคนพาล แม้กระทั่งเอาง่ายๆ ว่า คนตี้เป๋นป้อเป๋นแม่นี่ มีโอกาสตี้จะเป๋นป้อแม่ตี้เป๋นคนพาลนะ ศรัทธาลองกึ๊ดผ่อนะ ตี้เฮาซื้อต๋ามใจ๋ลูก บ่สอนลูก บ่สั่งลูก บ่สอนหลาน เอาใจ๋เขาตั้งแต่น้อยมานี่ ซื้อโทรศัพท์หื้อ ซื้อ บ่าเดี่ยวนี้เนาะ เปิ้นมีแท็บเล็ตนี่นะ แท็บเล็ตเอาเฮียนเนี่ย เฮียนออนไลน์ บางพ่องบ่ใจ้แท็บเล็ต เป๋นโน้ตบุ๊ก โน้ตบุ๊กเฮียนออนไลน์ แท็บเล็ตเฮียนออนไลน์ บางครั้งบ่เอา เปิ้นบ่เอาโน้ตบุ๊ก เปิ้นบ่เอาแท็บเล็ต มันใหญ่ล้ำไป เปิ้นใค่ได้แบบอัน โทรศัพท์ โทรศัพท์ตี้มันมีราคาดีหน่อย อี้นะ โทรศัพท์ตี้มันมีราคาดีหน่อย เอี้ย บ่าเดี่ยวนี้ก็ โอ้โห ถ้าอย่างดีๆ นี่ หมื่นสองหมื่น เปิ้นศรัทธา แล้วละอ่อนนี่ มันก็โฮบเอาอย่างอั้น เปื้อนเปิ้นยังได้ เอี้ย เปื้อน ป้อแม่เขากำใจ๋รวย แล้วเปิ้นยังซื้อหื้อ อี่ป้ออี่แม่สตางค์ปะเลอะหยัง ถ้าบ่ได้อันนี้เปิ้นบ่เอา เปิ้นบ่เฮียนละ เอี้ย ป้อแม่บางคนนี่ ศรัทธาญาติโยม ภูมิคุ้มกั๋นบ่ดี โอ้ เอาละ ตวยใจ๋มันเหีย เต๊อะ เอี้ย ซื้อหื้อมัน ศรัทธา พอซื้อหื้อละอ่อนไปแล้วปุ๊บแล้ว เหมือนกับเฮามอบอาวุธหื้อกับเขานะ อาวุธตี้มอบหื้อนั้น เป๋นอาวุธตี้ใจ๊ทำลายลูกหลานของเฮา ศรัทธาลองกึ๊ดผ่อหื้อดีนะ เป๋นเรื่องจริงกับบ่จริงตี้อาตมาอู้นี้ ทุกวันนี้เฮาจะปฏิเสธได้ก่อ ทุกครอบครัวละอ่อนทุกคน จะมีโทรศัพท์เป๋นของตั๋วเก่าหมด ทั้งๆ ตี้ยังบ่เถิงวัย ตั๋วโทรศัพท์เนี่ย อาตมาว่าเป๋น เรียกว่าเป๋นอุปกรณ์ เป๋นเครื่องมือของคนพาล เป๋นเครื่องมือของคนพาลตี้ส่งมาประหัตประหารทำลายลูกหลานของเฮา บ่าเดี่ยวนี้ลูกหลานคนใดตี้เขาติดโทรศัพท์มือถือนะ บ่ต้องไปอู้ ไปเอิ้นใส่มันเน่อ อู้เอิ้นใส่มัน อี่น้อง อี่นะ อัน เนี่ย อันนี้หื้ออี่แม่กำละ ไปนั่นหื้ออี่ป้อกำ บ่ว่าง เดี๋ยวก่อน เฮียนอยู่ เอี้ยนะ เออ ก็นึกว่ามันเฮียนแต๊ เป๋นว่ามันเล่น ศรัทธาญาติโยม บ่าเดี่ยวนี้สถิติจากก๋านเฮียนนี่นะ เปิ้นบอกว่าเฮียนออนไลน์ เฮียนออนไลน์ได้ผลประมาณใด ละอ่อนตี้ช่วงโควิดนี่ตี้เฮียนออนไลน์ ปรากฏว่าผลก๋านทดสอบตางวิชาก๋านบ่ผ่านเลยเน่อ ศรัทธา ความฮู้ตางวิชาก๋านบ่ผ่านเลย แทนตี้เขาจะเฮียนน่ะ เขาไปเล่นหั้นน่ะ เล่นกับเฮียนอันใดมันม่วนกว่ากั๋น ละอ่อนมันก็เล่นวันค่ำกั๋น โดยเฉพาะป้อแม่นี่บ่สนใจ๋จะดูแลเขานะ ต๋อนตี้ละอ่อนเฮียนอยู่กับบ้านกับจองนี่ เออ ป้อแม่ก็เยียะก๋านไป ไอ้ป้อไปเยียะก๋านก่อนเน่อ น้องอันเฮียนออนไลน์อย่าวันนี้ เจ้าครับ เนี่ย มันก็นั่งออนไลน์เล่นเกมของมัน บ่ฮู้เรื่องฮู้ราว ป้อแม่กลับมา อี่น้อง เยียะหยังอยู่ เฮียนออนไลน์อยู่ อี่ป้อ อี่เนี่ย ปอ 5 โมง 6 โมงอะ ครูเปิ้นป้อมสอนน่ะ ป้อแม่ก็บ่ฮู้หยัง เออ ก็นึกว่าลูกเอาแต๊ เอาไปเอามาแต๊มันก็เป๋นเล่นเกม ในเกมหั้นเนี่ย ศรัทธา ในเกมหรือว่าในเรื่องตี้ละอ่อนมันสื่อสารกั๋นเนี่ย มันเป๋นเรื่องราวของคนพาลตึงนั้นเน่อ มันจวนกั๋นไปเยียะสิ่งตี้บ่ดีบ่ดักตึงนั้นน่ะ ในเกมไปผ่อเลย ศรัทธาไปผ่อเลย เกมใดตี้มันสอนหื้อคนเป๋นคนดีพ่อง เกมฆ่ากั๋น เกมยิงกั๋น เกมสะปะสะปันอะ ตี้ไปหันในหั้นนะ โอ้ มัน แล้วก็แต่ละเกมเนี่ย มันต้องซื้อ ต้องซื้อลิขสิทธิ์เปิ้นมาอย่างต่างๆ อันนี้คือเรื่องตี้มันเป๋นโอกาสตี้คนพาลมันฉวยโอกาส บ่าเดี่ยวนี้คนตี้หันแก่ตั๋ว คนตี้เป๋นคนพาลมันผลิตสื่อหมู่นี้มามอมเมาลูกหลานของเฮา พอมันติดเกมติดหยังไปแล้วศรัทธา อารมณ์มันบ่ดี เวลาป้อแม่ว่ากล่าวหยังหื้อ มันก็หนีไปคบเปื้อนคบฝูง สุดท้ายก็ไปลงเกี่ยวกับเรื่องยาเสพติดกาอะหยังกาต่างๆ หมู่นี้ ฉะนั้นอี่ป้ออี่แม่ตังหลายต้องสนใจ๋ใส่ใจ๋ลูกหลานหื้อนักขึ้นนะ เท่าตี้ได้สอบถามแล้ว ปัญหาตังครอบครัวตี้เกิดขึ้นเนี้ย เปิ้นบอกว่ามันเริ่มต้นมาจากป้อแม่ตี้บ่เอาใจ๋ใส่สั่งสอนลูกเต้า บ่เอาจริงเอาจังในก๋านตี้สั่งสอนลูกเต้า ปล่อยหื้อลูกเต้าเนี้ยต๋ามกระแสวัตถุนิยมเกินไป สิ่งตี้เป๋นปัญหาเรื่องแรกเนี้ยก็คือเรื่องของก๋านละอ่อนติดเกม ละอ่อนติดยา ต่อมาก็คือถ้าติดเกมติดยาแล้วก๋านฮ่ำก๋านเฮียนก็จะลุจะเสียไปหมดศรัทธา ข้อนี้กำว่า อเสวนาจะพาลานัง เนี่ย คนพาลบ่าเดี่ยวนี้มันมาในรูปของเครื่องมือต่างๆ นักหนานะศรัทธา ศรัทธาต้องระมัดระวังผ่อกอยลูกหลานเนาะ ผ่อกอยลูกหลานเนาะ อี่ป้อต๋อนนี้จัดรายก๋านอยู่เนาะป้อ จัดรายก๋านสักกำเดียวจะไปหาป้อเนาะ จัดรายก๋านอยู่ตี้บ้านนั้นแม่นางคำอายนี่ป้อ เดี๋ยวจะไปเนาะ ศรัทธาญาติโยม โยมป้อ ป้อกำนัน ป้อกำนันศรีทัน เขื่อนตะโทรมา เปิ้นบ่ฮู้ว่าโทรศัพท์เครื่องนั้นใจ๊ไลฟ์สดอยู่เนาะ ฉะนั้นโดยความเป๋นห่วงกับศรัทธาอี่ป้ออี่แม่ตังหลาย ก็คืออาตมาได้มีโอกาสอู้กับอี่ป้ออี่แม่หลายท่านเหมือนกั๋นตี้มีลูกมีหลานตี้มีปัญหาแบบนี้เนาะ ก็เป๋นห่วง เพราะฉะนั้นเฮาต้องป้องกั๋นไว้ ป้องกั๋นไว้ อเสวนาจะพาลานังเนี่ย คนพาลนี่บ่าเดี่ยวมันมาในหลายรูปแบบด้วยกั๋น บางครั้งมาในรูปแบบของเปื้อนฝูงนะ บางครั้งมาในรูปแบบของคนตี้เป๋นป้อเป๋นแม่นั้นนะ แต่เป๋นป้อเป๋นแม่ตี้บ่เข้าใจ๋ในก๋านสอนลูกสอนเต้า ต๋ามใจ๋ลูกทุกอย่างนั้นเท่ากับว่าทำหื้อลูกเฮาเนี่ยก๋ายเป๋นคนเสียคน เท่ากับว่าเฮาเนี่ยได้แนะนำ เฮาได้เปิดโอกาสหื้อลูกหลานของเฮาเนี่ยเป๋นคนตี้เสียคน เด็กทุกคนเกิดมาเหมือนผ้าขาว ศรัทธาญาติโยม อยู่ตี้เฮาจะใส่อะหยังเข้าไปหื้อกับละอ่อนคนนั้น ก๋านตี้มีลูกมีเต้าเนี่ย มันมีความจ๋ำเป๋นอย่างยิ่งตี้ต้องมีความรับผิดชอบต่อเขา ในก๋านดูแล ในก๋านเลี้ยงดู ในก๋านอบรมบ่มนิสัยของเขา ในก๋านสอนหื้อเขาได้ฮู้สิ่งใดดี สิ่งใดชั่ว สิ่งใดดี สิ่งใดบ่ดี เปื้อนจาใดเป๋นคนดี เปื้อนจาใดเป๋นคนบ่ดี เฮาต้องสั่งสอนลูก บ่าเดี่ยวนี้จะไปหวังหื้อโรงเรียนสอนนี่ โอ้ เขาบ่มีเวลาสอน วิชาศีลธรรม วิชาศีลธรรมนี่เขาออกหมดแล้วศรัทธา บ่มีแล้วเนาะ ถ้าป้อแม่บ่จ้วยกั๋นสั่งสอนลูกหลานหื้อฮู้จักผิดชอบชั่วดี ฮู้จักก๋านคบหาคนนะ สุดท้ายลูกหลานตานเต้าของเฮาก็จะไปคบแต่คนพาลเนาะ คนตี้เป๋นบัณฑิตคือคนจาใด คนตี้แนะนำไปตางตี้ดี ตางตี้ชอบ ตางตี้ปลอดภัย ตางตี้ทำหื้อเฮาเจริญขึ้นเนี่ย เปิ้นว่าบัณฑิตศรัทธา บัณฑิตนี่จะเป๋นใผก็ได้ ตี้คนตี้คอยแนะนำพร่ำสอนบอกกล่าวตักเตือนเฮาเนี่ย อันนั้นคือบัณฑิต ก็ต้องหื้อลูกหลานของเฮาได้เสพคบกับบัณฑิต ศรัทธาญาติโยมก็เหมือนกั๋น บางครั้งบางทีเฮาอาจจะมีโอกาสได้คบกับคนพาล คนพาลนี่มาหลายรูปแบบเนาะศรัทธา แม้กระทั่งพระสงฆ์องค์สังฆเจ้าก็เหมือนกั๋น ถ้าสอนชักนำศรัทธาญาติโยมไปทำในสิ่งตี้บ่ดีบ่ดักเนี่ย ผิดเพี้ยนจากคำสอนของพระพุทธเจ้า พระสงฆ์เช่นนั้น พระอย่างนั้นก็ถือว่าเป๋นคนพาลเหมือนกั๋น พระพุทธเจ้าพระองค์ได้ตรัสว่ากัลยาณมิตรเนี่ยคือทั้งหมดของพรหมจรรย์ พระองค์ตรัสมงคล 38 ประก๋านนี้บอกว่าคนพาลนี้คือสิ่งตี้ต้องหลีกเลี่ยง บัณฑิตคือผู้ตี้เฮาจะต้องเสพคบ ฉะนั้นมันสอดคล้องกั๋นหมดเนาะ ศรัทธา ถ้าเฮาหวังความเจริญตางโลกก็ดี หวังความเจริญตางธรรมก็ดี ก็ต้องเสพคบหรือคบหากับบัณฑิตเท่านั้น แล้วก็ต้องห้ามคบกับคนพาลโดยเด็ดขาด คนพาลก็สังเกตเอา มันจวนเฮาไปทำบ่ดี มันจวนเฮาคิดบ่ดี จวนเฮาเยียะบ่ดี อันนั้นน่ะคือคนพาล คนใดตี้ตักเตือนเฮาในตางตี้ผิด นำเฮาไปในตางตี้ถูก คนนั้นคือบัณฑิตเนาะ เอาละศรัทธาญาติโยม วันนี้ได้อู้ได้จ๋ากับศรัทธาอี่ป้ออี่แม่มาเป๋นเวลาพอสมควร พอประมาณ กั๋นเดี๋ยวชั่วโมงตี้สองจะได้ปบปะกับท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านพระครูสิริธรรมบัณฑิตต่อไป ในช่วงเวลานี้ก็จะเปิดโอกาสหื้อกับอี่ป้ออี่แม่ แต่ฟังจากเมืองฝางก็ดี ฟังจากตางเจียงใหม่ 104.50 ก็ดีเนาะ ฟังจากตาง สันป่าตอง คลื่นไหนก็แล้วแต่ ปี้น้องตี้ฟังจากลำปาง ก็โทรมาหากั๋นได้เนาะ เอาละ 0808844173 0808844173 โทรมาอู้มาเอ่ย แสดงความคิดเห็นในเรื่องนี้ก็ได้เนาะ ใผจะหันต่าง ใผจะหันขัดแย้ง โอ้ หันตวย หรือว่าบ่หันตวย ก็ว่ากั๋นมา เอ้า เจริญพรเนาะ โทรมาได้เลยต๋อนนี้ 0808844173 วันนี้จัดรายก๋านไก๋เนาะ ศรัทธามาเวียงป่าเป้า มาเยี่ยมโยมแม่ โยมแม่แต่เจ๊าเปิ้นโทรมาในรายก๋านเนาะ โยมแม่นาง โยมแม่นาง นามสกุลคำอ้าย อาตมาว่าแม่นางคำอ้าย แม่นางคำอ้าย บางคนว่าเปิ้นจื้อแม่คำอ้ายกาอี้นะ โยมแม่ของอาตมาเนาะ อายุ 80 ป๋ายแล้วศรัทธา โยมแม่อุปถัมภ์ โอ้ เปิ้นก็ฟังน้ำฟังธรรม ฮู้จักกั๋นจากก๋านฟังรายก๋าน เจริญปอนอี่แม่ อาจ๋ารย์ อาจ๋ารย์เจ้า ท่านพระอาจ๋ารย์ เจ้าแม่ ตี้สันกำแปงเจียงใหม่เจ้า โอ้ สันกำแปง ปะกั๋นแล้วยัง เกยหันกั๋นแล้วยัง ชัดเจนกา เออ ยังบ่ได้ปะเลยเจ้า อ๋อ ชัดเจนดีเจ้า ใค่หันก็เก็บซาวจะไปหา แม่ก็อัน บ่ค่อยได้ไปไหน เจ็บหัวเข่า อ๋อ เนาะ เออ เออ อยู่คนเดียวมาเมื่อปี พ.ศ. 39 มาเลย อ๋อ บ่าเดี่ยวนี้เป๋นสาวกั๋น เจ้า เออ ดีแล้ว มีใผกวนใจ๋ดีอี่แม่ เจ้า เจ้า บ่ได้ไปไหนเจ้า เจ็บหัวเข่า อยู่สันกำแปงเนาะ อยู่สันกำแปงเนาะ เจ้า ถ้ามีโอกาสจวนกั๋นไปแอ่ววัดเหล่ามณฑาวันตี้ 12 เนาะ เจ้า สาธุ สาธุ ขอบคุณอี่แม่ บ่ได้อยู่ตวยสักคน อยู่ตางบ้านตางจอง ว่ามีใผไปจูง โอ้ นั่นกะ เผื่อมีหมู่ เผื่อมีหมู่ เจ้า สาธุ เจ้า สาธุ ถ้ามีหมู่กั๋นเนาะ สาธุ สาธุ เจ้า ปันกั๋นคนน้อย เจริญปอนแม่ดวงดี เจ้า เป๋นใดได้ยินแล้วยัง โอ้ กิ๋นข้าวงายแล้วไปฉีดยาหมอ โอ้ น่ะ เออ ไปฉีดยาตี้หมอ อ๋อ แล้วเป๋นใด ยัง 300 ยังบ่ดีแต๊ๆ อะ โอ้ หัวเข่านะ เจ็บอยู่เนาะ เจ็บอยู่ มันเจ็บปื๊นนี่ ปื๊นน่อง โอ้ เส้นเอ็นอี่แม่ เส้นเอ็นอี่แม่เดินนั่นกั๋นน่ะ เจ้า เออ เส้นเอ็นเนาะ เส้นเอ็น เจ็บเส้นเอ็น ถ้ามา ถ้าลูกมันมามนต์น้ำหื้อแม่ก็เด้อ โอ้ ได้ก่ะ ได้ก่ะ เดี๋ยวขึ้นไปหา จะไปแอ่วหาแม่เนาะ เจ้า วันตี้ 8 เฮาจะไปแม่ ฮะ วันตี้ 8 จะไปเหล่ามณฑา จะขึ้นไปหาแม่วันใดบ่ฮู้ อาจจะตี้ 9 ก็ได้เนาะ หาเวลาก่อนนะ เจ้า เจ้า สาธุ สาธุ บุญรักษาเนาะแม่ เจ้า เอา เจริญพร 3894 แม่บัวพัดกุหลัน เจ้า จะมาหา เจ้าแม่ ได้ยินชัดแล้วเนาะ เจ้า เจ้า ได้ยินชัดดีแล้วเดี๋ยวเนี้ย โอ้ เจ้ามาหา เจ้าแม่ เจ้ามาหาแม่เจอเจ้าอะ ยังก็แม่ หอมตี้ต้านพระครูสุเกตพงษ์นั่นน่ะ หอมแม่เจอก่อ อ๋อ หอมก่ะ หอมก่ะ โอ้ วันนี้เป๋นสาวมื้อนี้ บ่ได้ประกาศเตื้อ อ้อมเบิดปุ้นเนาะ เดี๋ยวเนี้ย ต้านหอมกับ วันตี้ 12 แม่ ต้านเนาะ เจ้า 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 เออ หลายคน ตังปี้น้องตังเมืองฝางโทรมาหลายต้าน บางต้านฝากหอมเป๋นพันปุ้นนี่แม่ ตังปี้น้องเมืองฝางเฮานั่นน่ะ โทรมา วันตี้ 12 ก็ปะตะกับเปิ้นมา แม่จะหื้อต้านบ่เนาะ สาธุแม่ สาธุ สาธุ เจ้า ดีแล้ว แมลงยังดีละ ดี ดีละ โอ้ ดีแล้ว ขอบคุณปี้น้องเมืองฝางเนาะ เดี๋ยวฟังต่อต้าน ผอ. มจร แม่ ภาษาต้านพระครูอภิวัฒน์อะ มันดัก มันดักตัวเสียดายว่ามันไม่ดักละ สาธุ สาธุ วิทยุดักก็ดักเนี่ยเจ้าอะ เออ ดักเนี่ย วิทยุดัก ไปเดียดอีหละ สาธุ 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 เออ ก๋ำลังใจ๋เนาะ สาธุแม่ ขอบคุณแม่เนาะ เจริญปอน นะ ต้านอาจ๋ารย์บอกว่า ถ้าวิทยุดับก็ดักเหียก่ะอี้อะ เจริญปอน โยมแม่มะลิวัลย์ พิเคราะห์งาน แม่นก่อ เออ เจ้า ยังแม่สายทองนะเจ้า อ๋อ แม่สายทอง อ๋อ แม่สายทอง แม่ พอได้หันภาพนี่เจ้า อ๋อ อี่แม่ผ่อภาพตวยเนาะ เจ้า เออ วันนี้มาจัดตี้บ้านเด่นสันสลีเพ่นี่ เจ้า เวียงป่าเป้าวันนี้เจ้า เวียงป่าเป้าอยู่บ้านแม่ย่า แม่ย่านาง แม่ย่าอัน อ๋อ แม่ย่านาง เออ ชัดเจนดีก่อเจ้า สาธุ ขอบคุณอี่แม่เนาะ เจ้า หลานน้อยมันกลับไปก้า เจ้า ติดต๋ามอยู่นะเจ้า สาธุ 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 สาธุเจ้า เจริญปอนโยมแม่มะลิวัลย์ ไหว้สาเจ้า เออ จังใดพ่อง ฝนยั้งแล้วก้า เมืองฝาง ลืมแล้วแม่มะลิวัลย์น่ะ อันนี้ใผ แม่มะลิวัลย์ นั่นก่ะ แม่มะลิวัลย์นั่นก่ะเนี่ย แม่นก่อ แม่อัน เออ แม่สายทอง แม่ ฮะ แม่หยังก่อ แม่ผ่าหัวเข่า อ๋อ เจ้า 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 ได้ 6-7 วันวันนี้เจ้า อ๋อ นั่นก่ะ แล้วก็อันดีขึ้นแล้วยังบ่าเดี๋ยวนี้ เจ้า บวมหายพ่องละ อ๋อ แต่เดินก้อยหัดเดินกำนักอะ บ่เกิ่นนักอะ โอ้ ยังพอเดินได้แล้วอี้ พอเจ้า นี่จังตี๋นจ้ำได้แล้วก่ะ ได้แล้วเจ้า อ๋อ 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 อี่ปี้ระพีพันธ์มาผ่อก่อ ฮะ ปี้ระพีพันธ์มาผ่ออี่แม่ก่อ อ๋อ แกนี่อะ แกติดงานก่ะ หน้านี้สลากมันนักอะเนาะ อ๋อล่ะ เออ โทร เออ เออ โทรหากั๋นเจ้า อ๋อ เจ้า เจ้า แต่เปิ้นบ่หื้อเยี่ยมเลยเจ้า เจ้า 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 บ่หื้อเยี่ยม แต่ลูกสาวน่ะ กับคนตี้อยู่ลำปางน่ะ ก็มาเฝ้าอะ เออ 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 อยู่ลำปางคนก่ะแม่ เจ้า อยู่มหาลัยลำปางอะ ตี้อันนะ มหาลัยราชภัฏลำปาง เออ ราชภัฏลำปางอะเจ้า บอกไปหาเฮาพ่องก่ะ เฮาอยู่บ่ไก๋หั้นลูก เออ แม่บอกแล้วเหรอ ถ้าแม่นี่มันจะไปส่งให้ลำปาง เออ นั่นก่ะ ขอบคุณอี่แม่เน่อ เจ้า เจ้า สาธุแม่ ปันหอมปันหายนะ ถ้าเฮาเข้าไป เฮาจะไปแอ่วแม่เน่อ เจ้า น้ำบ่อซาวานะแม่ฟังอะ สาธุ สาธุเจ้า เจริญปอนโยมแม่นวลเทพเสด็จ อี่แม่ว่าใด เจ้า แม่เจ้าไปโอนตังค์หื้อวันนั้นนี่เหอะ ไปแต่เงินมันหมดไปเหีย บ่รอดเนาะ เปิ้นว่ารอมันเน่ออยู่ว่ะ รอมัน เออ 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 หมดไปเหียล่ะ เงินเขาหมดไปเหีย หมดว่ะ เงินในบัญชีหมด เปิ้นว่านะ ก็ไปฝาก แล้วรออีกเนาะ มันก็เฝ้าป้อมันเหีย มันบ่ขึ้นมาแล้วหอมเดียว เจ้า เจ้า บ่ต้องหีบฮ้อนหยัง อี่แม่ หอมว่างบ่ได้ ก็ค่อยหอมเอา แม่ก็เสียสัจจะตี้แม่ได้บอกไว้นะ โอ้ บ่เสีย บ่เสีย เฮาตั้งใจ๋จะใดก็ได้จะนั้นนะ บอกหื้อฮู้บ่ได้เนาะ เจ้าแม่ บอกหื้อฮู้บ่ได้ เจ้า แม่กั๋วลูกกองหา โอ้ ว่า โอ้ ไปกองหยังนะ ไปกองหยัง มากองกำแล้วอะ เออ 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 ขอบคุณอี่แม่นะ แต่โอนแล้วแม่จะบอกเน่อ เออ เจ้า ถ้ามีโอกาสไปแอ่วอันเหล่ามณฑาใดก็ไปเน่อแม่เน่อ เจ้า ถ้ามีโอกาสนะ สาธุ สาธุ เช็คผ่อตี้ตุ๊ลุงแดงหั้น ตุ๊ลุงเปิ้นก็ไปนะอี่แม่ ใผ ตุ๊ลุงแดงอะ เออ มันอยู่ไก๋กั๋นนะแม่ อ๋อล่ะ เออ ถามคนอื่นเอา ถ้าเขาไป ถ้าบ่มีใผไปก็บ่เป๋นหยัง เออ นะ แล้วก็อันหนานทอง แล้วก็หนานทองนั่น รอเปิ้นว่าได้สิจะไปปุ้น ไปปุ้น เดี๋ยวเฮายังบ่ได้เช็คเปิ้นครับ เดี๋ยวจะบอกเปิ้นอยู่ เดี๋ยวเฮาจะไปแอ่วหาโยมฮู้แม่ เช็คผ่อเปิ้นเน่อ เจ้าแม่ เจ้า เจ้า สาธุนะแม่นะ บุญรักษาเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า อ่ะ เอาละเนาะ ศรัทธาญาติโยม แม่ยายพรค้างหลายสายตะกี้นะ แวบแวบแวบครับ บ่ตัน แม่ยายพรมาแล้ว แม่ยายพร อ้าว ว่าจะใดแม่ยายพร วันนี้สองรอบนะ นะ วันนี้สองรอบนะ เดี๋ยวปรับนะ ถ้ามา เจ้า วันนี้ว่าจะชวนแม่น้อยไปวัดมณฑา แล้วทีนี้แม่น้อยไปนอน ไปนอนโฮงยาวันตี้ 12 เออ แล้วก็จะเจาะวันตี้ 13 อ่ะ ครับ โอ้ แล้วแม่ยายพรเล่มได้ไป เอา ได้ไป โอ้ย หมดท่าแล้ว เฮาเตรียมขนมไปหื้อนี่ อันก็แล้วไปเน่อ ก็แม่น้อยเปิ้นจะเจาะ บ่ฮู้กับอะ บ่ เฮาบ่เกี่ยวกับแม่น้อยละ เออ เฮาเกี่ยวกับแม่ยายพร ไปเฮาก็บ่เอาขนมหื้อ ได้ แม่น้อย คนละแม่น้อยไปมาฮับจ้ะ เออ เนาะ หื้อแม่น้อยปันหอมปันหาย ยายพรบอกแม่น้อยเน่อ ตุ๊บอกหื้อปันหอมปันหายเน่อ น่ะ วันตี้ 12 จะไปนอนปุ้นเนี่ย แล้ววันตี้ 13 ไปเจาะ เออ โอเค โอเค เอาละ จะปั่นคนอื่นก่อน แม่ยายพรสองรอบละ อ้าว เจริญปอนโยมแม่ศรีธร กราบไหว้สาเจ้าต้านมหา โอ้ บ่ใจ้แม่ศรีธรนี่ เสียงอย่างอี้นี่ เป๋นหวัดเจ้า อ๋อ ล่ะ สิริพร อำไพพงษ์ เสียงแหบๆ เนี่ย เออ ดีก่ะ ดีก่ะ เออ วันนี้ยังแควนโทรมาหากั๋นพ่อง กู้เตื้อก็ว่าจะได้น่ะ บ่ลังบ่ฟังก้าอ่ะ นักก่ะ เพราะว่าอันโยมแม่ไปวัดก่ะมานี่เปิ้นมีงานส่งท้ายก๋ำนัน ก๋ำนันเปิ้นหมดอายุแล้วเปิ้นลวดสืบจะต๋าก่ะอย่าง อ๋อ เจ้า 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 เออ นี่เปิ้นยังดนตรีตึ้งๆ อันนั้นแม่มาละ อ๋อ ล่ะ แล้วก็ เจ้า อี่แม่ไป อี่แม่ไปปุ้นวันใด วันตี้ 12 ได้ไปตวยเปิ้นก่อ เหล่ามณฑา ตี้ไหน วัดเหล่ามณฑาได้ไปก่อล่ะ โอ้ บ่ได้ไปก่ะเจ้า เพราะมันตรงกับอะหยังในวันตี้ 12 เนี่ย บ้านแม่นี่เหมือนกั๋นนะ อ๋อ ก่ะ เออ อันค่ำได้ไปวันตี้ 12 กับวันตี้ 1 เน่อ วันตี้ 1 มันก็ พฤศจิกา ตี้ 1 พฤศจิกา แล้วเปิ้นก็วัดเหล่ามณฑาเหมือนกั๋นก่ะ บ่ใจ้ วัดทุ่งโป่งนะก่ะ วัดตี้แม่ไปเทื่อแล้วนะก่ะ อ๋อ อันก่ะ เออ กฐินเฮานะ ถ้าอี่แม่บ่ไปนี่จดขาด เออ อันแหมหมอ ขออาจ๋ารย์สาธิตไป ถ้าเฮาบ่ไป เฮาจดขาดเลย เออ เออ วันตี้ 1 พฤศจิกา เจ้า เดี๋ยวจะถามมัน เจ้าหมู่กั๋นจ้ะ ถามเลย บ่ใจ้เดี๋ยวอะ ถามเลย รับผิดชอบไปเลย บังคับแต่ว่ารู้ว่ะ หึ โอ้ มาขู่แม่อย่างปะล่ำปะเหลี่ยนี่ วันนี้นะ เออ เออ 1 พฤศจิกาน่ะ เจ้า อี่แม่เป๋นเจ้าภาพตวยอะ ไปบ่ได้เรื่องว่ะ เดี๋ยวฟังอะ ว่าไปเรื่อยก่อย โอ้ เฮาบอกหื้อแล้วโล เฮาบอกว่าตังปุ้นเน่อ แม่ศรีธรนี่โล เออ แม่ศรีธร เปรมจิต แม่อัน แม่จงดีอี้โล ตะอี้นะ เออ มาหื้อได้ สาธุ สาธุ เจ้า ไหว้สาเจ้า ขอบคุณอี่แม่เจ้า โอ้ โยมพรสิริ กันทวงศ์ บอกว่าบ้านแม่พรก็อยู่หลังโลตัสเด้อเจ้า อี้นะ อ๋อ บ้านโยมแม่ เปิ้นจื้อหยังบ่ฮู้น่ะ เดี๋ยวจะแวะหากำละอัน หลังโลตัสเวียงป่าเป้ากะ ก็ขอบคุณเน่อ ศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ตวยก็มี ติดต๋ามตางวิทยุตวยก็มี หลังจากชั่วโมงของอาตมาแล้ว เดี๋ยวก็จะเป๋นชั่วโมงของท่านอาจารย์ พระครูสิริธรรมบัณฑิต ผู้อำนวยการวิทยาลัยสงฆ์นครลำปางเนาะ ขอบคุณศรัทธาญาติโยมตี้โทรมาหื้อก๋ำลังใจ๋เนาะ สำหรับวันนี้ก็หลายท่านตวยกั๋นตี้ฮับบ่ตันเนาะ หลายท่านตวยกั๋นตี้ฮับบ่ตัน ศรัทธาญาติโยม หลายท่านตี้ฮับได้ บางพ่องก็ฮับบ่ตันสักกำอี้นะ วันนี้ก็มีโยมแม่ประพันธ์ สมมั่ง บ้านป่าบง แม่แก้วเนาะ ร้องวัวแดง และแม่ดวงดี นันรัตน์ น้ำรัตน์ จอมทอง โยมแม่บัวผัด กุหลาน โยมแม่สายทอง บ้านโฮ่ง ละปูน โยมแม่มะลิวัลย์ พิเคราะห์งาน แม่อาย โยมแม่จันทร์ศรี สุขา แจ้งหัวลิ้น ฝาง โอ้ โยมแม่จันทร์ศรีฮับบ่ตันเน่อ โทรมาแหมใหม่ก็บ่ตัน แล้วก็ตันก็โทรมา แม่นวล เทพเสด็จ แม่ยายพร ร้องวัวแดง แม่ศรีธร เปรมจิต นี่ เอาละ ก็ขอบคุณศรัทธาญาติโยมทุกท่านทุกคนตี้เป๋นก๋ำลังใจ๋มาเน่อ โยมแม่ยายอายุ 84 ปี๋ 85 แล้วก็ปี๋นี้เนาะ อยู่ดอยสะเก็ด วันนั้นปะกั๋นแล้วนะ อี่แม่โทรมาตะกี้ เมื่อ 12 นาฬิกา ตุ๊บ่ได้ฮับ ขอสุมาอภัยเน่อ อี่แม่ โอ้ แม่ศรีธรมาหยังแหมวะ หึ แม่มีหยังแหม มีหยังแหม ฮะ ยัง อ๋อ จี้ผิดแหมละ อ๋อ หมดเวลาแล้ว สาธุ สาธุ จี้ผิดก็มี อี่แม่เหย เอาละ อ่ะ ศรัทธาญาติโยมเน่อ ก็ขออำนวยอวยชัยหื้อศรัทธาญาติโยมทุกผู้ทุกท่าน มีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปรมัง สุขัง อ้าว ฟังครูบาอาจ๋ารย์ของอาตมาต่อเน่อ ศรัทธา ท่านพระครูสิริธรรมบัณฑิตจะเข้ารายการต่อจากนี้ รอสักกำ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชา ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ